พี่น้อง ผู้ข้าในนามเพจเสียงอึ่งคนเก่าขอแสดงความเสียใจกับการจากไปแบบไม่มีวันกลับของคุณพ่อสวัสดิ์ สมุยยันต์ หรือจ่าโปโคกสหกรณ์ ตลกแห่งวงเสียงอีสาน พี่น้องเอ๋ย นอกจากจ่าโปสิเป็นตลก ส่วนใหญ่เขาสิฮู้ว่าจ่าโปเป็นตลก ความจริงแล้วก่อนสิเป็นตลกนี่ ลาวเป็นผู้เล่นคีย์บอร์ด เป็นมือคีย์บอร์ดโตสมังของวงเสียงอีสานเลยเด้ บัดหลังๆมานี่ ช่วงเดิกๆนี่ ลาวปล่อยให้ลูกน้องลูกศิษย์ลาวเล่น บัดนี้นี่ลาวก็มาเล่นตลกพี่น้อง เขาเจ้าก็เลยรู้จักลาวในนามตลก จ่าโปโคกสหกรณ์ เล่นอิหยังก็เมโลเดียนติ แคนฝรั่งนั่นแหม เป่าแคนฝรั่งออกมา ฉากหนึ่งที่เขาจำลาวดีๆ เขาเอาหัวลาว ลาวหัวโปกเนาะ เอาข้าวเหนียวมาติดหัวลาว แล้วก็มาตีกัน อันเป็นจังหวะกลองยาวนี่นะ ปิ้งกบ ปิ้งกบ ป่นกบ ป่นกบ ป่นเขียดนั่นนะ โอ้ย ตลกอันนั้นดังเป็นตาหน่ายก็ จ่าโปโคกสหกรณ์ พี่น้องเอ๋ย นอกจากนี้ลาวเป็นครูสอนทางด้านลำเด้อเด้ อันลูกแพรบอกว่าจ่าโปกนี่ล่ะเป็นคนที่สอนลาวลำ แล้วนอกจากสอนลำแล้ว จ่าโปกยังเป็นคนที่สอนเล่นคีย์บอร์ด เป็นครูที่สอนให้เล่นคีย์บอร์ดให้เป็นกับมือ ลูกแพรเล่นคีย์บอร์ดเป็นก็เพราะจ่าโปกนี่แหละ ว่าซั่นว่าน่ะ ลูกแพรก็เขียนว่า บุญกุศลที่สั่งสมมา ขอบุญนำพาดวงวิญญาณ คุณพ่อสวัสดิ์ สมุยยันต์ หรือพ่อจ่าโปกสู่สวนสวรรค์ด้วยเทอญ พ่อจ่าโปกเปรียบเสมือนครูคนแรกที่สอนร้อง สอนลำ และสอนให้ผมเป็นเล่นคีย์บอร์ดเป็นกับมือ ว่าซั่น ลูกแพรว่าจั่งซี้ พี่น้องเอ๋ย ไหมพรหมก็ยกย่องให้เพิ่นเป็นครูคือกันเด้ เพิ่นบ่แม่นตลกธรรมดา เพิ่นมีความสามารถรอบด้าน ไหมพรหม อุดมพร เจ้าของผลงานเพลงกอดน้อง กอดน้องให้แน่นๆ แล้วก็ตั๋วเมียว่าจั่งใด ตั๋วแฟนว่าจั่งใด ลาวเขียนว่าจั่งซี้ พ่อจ่าโปกเป็นครูอีกหนึ่งท่านที่สอนลูกลำได้จนมื้อนี้ ขอให้พ่อเดินทางปลอดภัยขึ้นสวรรค์เด้อ เด้อ ชั้นฟ้าเด้อพ่อ ว่าซั่นว่านั่นน่ะ โอ้ย ไปสู่เมืองฟ้าเมืองสวรรค์พุ้นเด้ออีพ่อเอ๋ย อีกคนหนึ่ง บุญหลง บุญหลงนี่ก็บอกว่าจ่าโปกนี่ล่ะเป็นคนสอนคีย์บอร์ดให้เป็นกับมือคือกัน แล้วก็สอนร้องสอนลำคือกัน ส่วนใหญ่เฮาฮู้จักแต่ว่าเพิ่นเป็นตลกเนาะ แต่เบื้องหลังนี่ท่านเป็นอาจารย์ที่มากมายด้วยความสามารถ ลำก็เป็น ร้องเพลงก็เป็น แล้วก็สอนให้เล่นดนตรี สอนให้หลายคนเล่นคีย์บอร์ดพี่น้อง เล่นเมโลเดียนที่อันเป่าอันแคนฝรั่งน่ะ เป่าแล้วก็บีบแน่ๆๆๆ ติดตลกเสียงอีสานมักเล่นดีๆ น่ะ บุญหลงบอกว่าลาวรู้จักเมโลเดียน ก็ย้อนว่าจ่าโปกนี่ล่ะ พ่อโปกนี่ล่ะ พ่อสวัสดิ์นี่ล่ะ เป็นคนสอน พะนะว่าเป็นครูบาอาจารย์ชั้นครู บ่แม่นธรรมดาพี่น้องเอ๋ย จากไปแบบไม่มีวันกลับ สาธุ อีพ่อเอ๋ย ให้เจ้าไปอยู่เมืองฟ้าเมืองสวรรค์เนาะ ไปกันเบิดซุคนล่ะพี่น้อง บ่มีผู้ใดหนีเว้นดอก คนเฮานี่มีเกิดแก่เจ็บตาย หญิงหรือชายกะดังกันพอด้าม คนผู้งามคนผู้ฮ้ายกะไปบ่เหลือดอก หัวหงอกหัวดำแท้กะไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ข้างคือความชั่วกับความดี เว้าให้แม่นอีหลีคือบาปกับบุญสิซ่อยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ไห้ลำบากเข็ญ เพิ่นจั่งว่าพากันทำบุญสร้างกุศลทานเอาไว้แหน่ ตักบาตรและหยาดน้ำต่างถ้าพระเมตไตร ไปเบิดสู่ผู้สู่คน บ่เว้นผู้บ่าวผู้เฒ่าผู้สาว อย่าเข้าใจว่าการตายนี่เป็นอาชีพของผู้เฒ่าเด้ เด็กน้อยก็ไปคือกัน เด็กน้อยน้อยบ่โดนก็สิเฒ่า เขาสิเอิ้นว่าคนแก่ หลานเหลนลูกเต้าเต็มบ้านคับพะลาน บ่ทันนั้นทันโดนพันตายหนีจากพราก ผัวเมียและลูกน้อยไปจ่อยบ่ต่าวมา ภรรยาหรือผัวแพงเอ๋ย ก็ไปส่งฮอดแค่ดอนป่าช้า เผาแล้วก็เลิกลา ไฮ่นานาดี เงินคำแก้วงัวควายม้ามิ่ง เอาไปนำบ่ได้ เอาให้ก็บ่เอา บ่ได้จักอย่าง ได้แต่ความชั่วความดีที่ติดโตไปพี่น้องเอ๋ย งัวควายตายไปก็ยังเหลือเขาหนัง ช้างไปอย่างตายยังเหลืองาเป็นศักดิ์ศรี คนเราเบิดไปก็เหลือไว้แต่ความดี ต่อจากนี้ก็ทำบุญสร้างกุศลด้วยกันพี่น้องเอ๋ย ด้วยรักและอาลัยกับการจากไปของอีพ่อสวัสดิ์ สมุยยัน หรือจ่าโป้ โคกสหกรณ์ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ